อุ๋งอิ๋งไม่ใช่ธรรมดา ศิลปินดัง เข้ามาหาถึงหลังเวที ศิลปินดังคนใดนั้น ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปาย วินหมอแคน แฟนหมอลำ ยินดีต้อนรับครับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับคิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นอยู่กำจังหวัดมหาสารคาม บ้านโจดเนาะ ถ้าจำบ่ผิดพี่น้องป้องปาย อำเภอกุดรัง จังหวัดมหาสารคาม ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์ แรงใจหลาน้อยอุ๋งอิ๋งพร้อมทีมงานสาวน้อยเพชรบ้านแพงกันหลายๆ เด้อครับเด้อ ถือว่างานในเดือนมีนานี่บ่ธรรมดาครับ หันมาเว้าฮอดจอดถึงเรื่องราวของศิลปินชื่อดัง มื้อวานนี้หลาน้อยอุ๋งอิ๋งไปทำการแสดงที่อำเภอจตุรัส จังหวัดชัยภูมิ ศิลปินที่มีชื่อเสียงโด่งดังแห่งจังหวัดชัยภูมิ เมื่อ 30 ปีที่แล้ว พี่น้องวินหมอแคน แฟนหมอลำ หลายผู้หลายคน ผมเชื่อได้เลยว่าจำได้ดี นั่นคือแม่แดงเนาะ ถ้าเอิ้นตามศักดิ์ตามหยังก็เอิ้นแม่แดงหั่นละ ถ้าเป็นรุ่นหมู่เฮาเจ้าข้อยก็เอิ้นพี่เอิ้นเอื้อย พิมพา พรศิริ นี่ครับพี่น้อง เพิ่นได้เอารางวัลหรือเอาของขวัญมาให้หลาน้อยอุ๋งอิ๋งหลังเวที ถือว่ามาต้อนรับศิลปิน ผู้ที่มาสืบสานศิลปะวัฒนธรรมของภาคพื้นอีสาน หรือว่าศิลปินดังแห่งยุคปัจจุบันก็ว่าได้ ครั้งหนึ่ง พี่พิมพาเนาะ ก็ได้มารับเชิญบนเวทีสาวน้อยเพชรบ้านแพง ฮ้องคู่กันกับหลาน้อยอุ๋งอิ๋ง หลายผู้หลายคนก็เว้าเป็นเสียงเดียวกัน ว่าเสียงหลาน้อยอุ๋งอิ๋งนี่ละม้ายคล้ายคลึงกันกับแม่พิมพา เว้าง่ายๆ ครับ ถอดพิมพ์มาเลยก็ว่าได้ ในเมื่อมาร้องเพลงคู่กัน เป็นที่โจษจัน เป็นที่โจษขาน ของมิตรหมอแคนแฟนหมอลำที่เฝ้าติดตามความเคลื่อนไหวของหลาน้อยอุ๋งอิ๋ง ณ ตอนนั้น จนมาถึง ณ ปัจจุบันครับ หลายครั้งหลายเทื่อที่ไปพบไปพ้อกันเนาะ ตามงานต่างๆ เพราะว่าแม่พิมพานี่ เพิ่นก็ยังรับงานอยู่ บ่แม่นว่าเพิ่นเซา บ่แม่นเพิ่นเซาอยู่บ้านซื่อๆ เพิ่นก็มีงานรับชอกรับเชิญไปหม่องหั้นไปหม่องนี้ บางครั้งบางทีมันก็มีโอกาสประจวบเหมาะไปพบไปพ้อกัน อย่างมื้อนี้ มื้อคืนที่ผ่านมาครับ หลาน้อยอุ๋งอิ๋งไปทำการแสดงที่จังหวัดชัยภูมิ มันก็อยู่ในอำเภอที่เพิ่นอยู่นั่นละ บ้านเดียวกัน แถวละแวกใกล้ๆ แถวนั่นละ ด้วยความมีน้ำจิตน้ำใจ ด้วยความเป็นตาฮักของเพิ่น เพิ่นก็ได้เข้ามาให้กำลังใจหลาน้อยอุ๋งอิ๋งพร้อมทีมงานสาวน้อยเพชรบ้านแพง นั่นคือมิตรภาพครับ มิตรภาพจากศิลปินรุ่นเก่าสู่รุ่นใหม่ๆ เห็นบ่ครับ คำเว้าบอกว่าศิลปินไม่มีวันตาย นั่นก็คือผู้ที่มาสานต่อนั่นล่ะครับ บ่แม่นว่าโตเจ้าของศิลปินเองเด้ บ่แม่นว่าบทเพลง หลายเพลงก็บ่มีวันตายคือกัน คันมีผู้สืบสาน ศิลปินก็เช่นเดียวกันครับ เก่าไปใหม่มา สืบสานสืบทอดต่อๆ กันมา ถือว่าแม่พิมพาเพิ่นก็ดังในอดีต น้ำตาเมียซาอุ ผู้ใดบ่เคยได้ยิน ผู้ใดบ่เคยได้ฟัง เมื่อยุค 80 90 หมู่นั้น ผมเชื่อได้เลยครับ ได้ฟังกันแน่นอน ไอ้วิทยุธานินทร์ หรือว่าวิทยุทรานซิสเตอร์ ไปตั้งนำคันแทนอกคันแทนา เปิดฟังเพลงนะ แต่กี้แต่เก่าเนี่ย โอ้ย มันบ่มีโทรศัพท์คือสมัยซุมื้อเนาะ แต่กี้แต่ก่อนก็สิมีวิทยุแค่นั้น ที่หลายๆ ผู้หลายๆ คนในยุคนั้น ได้สะพาย ได้ถือไปไฮ่ไปนา ไปตกกล้า ไปดำนา ไปเกี่ยวข้าว เกี่ยวหย้งเกี่ยวหญ้าหมู่นี้ล่ะ เว้ามากะคิดถึงบรรยากาศเก่าๆ นะ สมัยตอนน้อยๆ พู้นล่ะครับ เฮาก็ได้ยินได้ฟังเพลงที่สร้างชื่อสร้างเสียงให้กับเพิ่น มีหลากหลายบทเพลงครับ แต่ที่หลายๆ คนจำได้คือน้ำตาเมียซาอุ ที่มันคุ้นๆ หูว่าซั่นเถาะพี่น้อง เพลงอื่นๆ ก็ดังเด้ บ่แม่นว่าเพลงบ่ดัง แต่ว่าเพลงนี้มัน เฮาได้ยินอยู่บ่อยครั้ง น้ำตาเมียซาอุนี่เฮาได้ยินอยู่บ่อย เฮาก็เลยได้คุ้นหู ก็เลยได้เว้าออกมาได้ ถือว่าหล้าน้อยอุ๋งอิ๋งนี่เป็นศิลปินที่เชื่อมสัมพันธไมตรี เป็นทูตแห่งสายสัมพันธ์ เป็นทูตแห่งวงการหมอลำก็ว่าได้ ดึงเอาผู้ที่บ่เคยเบิ่งหมอหลอกหมอลำเข้ามาเบิ่งหมอหลอกหมอลำได้ บ่ธรรมดาครับ เด็กน้อยคนหนึ่งย่างก้าวเข้ามา 3 ปีกว่าๆ ในวงการหมอลำ เป็นที่ฮือฮา เป็นที่จับตามอง ชื่อเสียงตั้งแต่แรกเริ่มจนมาถึง ณ ปัจจุบัน ยังบ่จางหายไป แฟนคลับ FC เพิ่มมากขึ้นทุกๆ วัน สินค้าในแบรนด์ของรัตนาพรแบรนด์ เอาออกมาขายยามใดเบิดยามนั้น พี่น้องมิตรหมอแคนแฟนหมอลำให้การสนับสนุนเป็นอย่างดี ถือว่าเป็นศิลปินผู้หนึ่งที่ได้สร้างชื่อเสียงให้กับวงการหมอลำ โดยเฉพาะสาวน้อยเพชรบ้านแพง หล้าน้อยอุ๋งอิ๋ง ถือว่าเป็นศิลปินผู้หนึ่งที่ได้เข้ามาสร้างชื่อสร้างเสียงให้กับสาวน้อยเพชรบ้านแพง สร้างชื่อสร้างเสียงให้กับเจ้าของ เว้าง่ายๆ ครับ เป็นวงหมอลำต้นกำเนิดของสาวน้อยมหัศจรรย์ผู้หนึ่งนี่ละ ที่ต้องการเข้ามาหาเลี้ยงชีพ เข้ามาหาเลี้ยงครอบครัว หาเงินใช้แค่นั้น แต่ด้วยบุญบารมีวาสนา ส่งให้หล้าน้อยอุ๋งอิ๋งมาถึง ณ ปัจจุบัน ขอบคุณพี่น้องเด้อครับเด้อ ป้องปายมิตรหมอแคนแฟนหมอลำ ที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยงช่องไทยศรีเกษ Channel เบิ่งแยงสุขภาพครับ อากาศช่วงนี้ โอ้ย พี่น้อง แดดจ๊ะแดดแจ้ซุมื้อนี่ นี่ขนาดนั่งอยู่ในรถนะครับ ก็ยังฮ้อน ขนาดอยู่ในฮ่มอยู่ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม